హలో అండ్ వెరీ గుడ్ మార్నింగ్ ఎవ్రీవన్. మీరందరూ చాలా హ్యాపీగా ఉన్నారని ఆశిస్తూ ఇవాల్టి వీడియో స్టార్ట్ చేసేద్దామా? ఇవాల్టి వీడియోలో నేను కొన్ని సింపుల్ హోమ్ మేకింగ్ టిప్స్ అండ్ ట్రిక్స్ మీతో షేర్ చేసుకోబోతున్నానండి. అండ్ ఈ టిప్స్ మీకు హెల్ప్ఫుల్గా ఉంటాయని ఆశిస్తూ ఇవాల్టి వీడియో స్టార్ట్ చేసేద్దామా మరి? ద ఫస్ట్ స్టెప్ ఇస్ మనం ఫ్రిడ్జ్ డోర్ ఉంటుంది కదండి, దాని దగ్గర ఉన్న ర్యాక్స్లో వి జనరలీ కీప్ జ్యూసెస్, సాస్ బాటిల్స్ ఇవన్నీ పెడతాము. అవి డైరెక్ట్లీ పెట్టడం వల్ల ఎంత క్లీన్ చేసి యూజ్ చేసినాక క్లీన్ చేసి బాటమ్ పెట్టినా కూడా ఒక్కొక్కసారి లీక్ అన్నవి అవుతాయి అవి. సో నేనేం చేస్తానంటే ఇక్కడ రీయూజబుల్ టిష్యూస్ లాగా యూజ్ చేస్తున్నానండి ఇవి. వీటిల్ని లైనర్స్ లాగా స్ప్రెడ్ చేసేసుకొని ఆ డోర్ ర్యాక్స్ ఉంటాయి కదా, వాటిల్ కింద ఇవి పెడతాను. దాని మీద మన సామాన్ పెడితే ఏమవుతుందంటే ఏమన్నా సాస్ బాటిల్స్ కానీ ఏమైనా లీక్ అయినా కూడా ఈ టిష్యూస్ మీద పడుతుంది అండ్ వీ కెన్ జస్ట్ రీప్లేస్ ద టిష్యూస్. మొత్తం క్లీన్ చేసుకోవాల్సిన అవసరం లేదు. ఎస్పెషలీ సోయా సాస్ యా చిల్లీ సాస్ ఇవి ఏమవుతాయి అంటే స్టిక్కీగా అయిపోతాయి అండ్ ఆ ప్లేస్లో బై డిఫాల్ట్ మనం మర్చిపోయి వేరేది ఏమైనా బాటిల్ పెట్టాము అంటే ఎవ్రీథింగ్ విల్ బీ స్టిక్కీ. అది ఫ్రిడ్జ్లో నుంచి ఆ స్టిక్కీనెస్ వస్తుంది, మళ్ళీ మనం స్లాబ్ మీద పెట్టినా అట్లాగే ఉంటుంది. అందుకని ఇట్లా లైనర్స్ లాగా ఈ టిష్యూస్ని అయినా యూజ్ చేయొచ్చు అంటే, లేకపోతే మామూలు ప్లాస్టిక్ షీట్స్ ఉంటాయి కదండి, అవి కూడా మెజర్ చేసుకొని కట్ చేసుకొని యూస్ చేసుకోవచ్చు. అండ్ ద సెకండ్ ఇంపార్టెంట్ టిప్ ఇస్ మనం ఫ్రిడ్జ్లో చాక్లెట్స్ పెడతాము. ఆ చాక్లెట్స్ ఏంటంటే ఓపెన్ చేసిన చాక్లెట్స్ కూడా అట్లాగే కొంచెం తినేసి కొంచెం ఆ ర్యాపర్లో ఫోల్డ్ చేసేసి అక్కడ పెట్టేస్తే ఆ క్రమ్స్ ఆఫ్ ద చాక్లెట్ ఉంటుంది కదండి, అది కింద పడుతుంది అండ్ అగైన్ అది ఒకలాంటి స్టిక్కీనెస్ వస్తుంది. అందుకని నేనేంటంటే ఓపెన్ చేసిన చాక్లెట్ని ఆ ర్యాపర్లోనే ఫోల్డ్ చేసేసి ఇట్లా ఒక ట్రే లాగా పెడతానండి. ఇది ఒక చిన్న ప్లేట్ అయినా పెట్టుకోవచ్చు మనం. నేను నా దగ్గర ఈ ట్రే లాగా స్మాల్ ట్రే లాగా ఉంది, దీంట్లో ఈ చాక్లెట్స్ ఓపెన్ చేసిన చాక్లెట్స్ మాత్రం దీంట్లోనే పెట్టాలి. ఫ్రిడ్జ్లో అది ఎక్కడైనా ఉన్నా అది డిస్పోజ్ ఆఫ్ చేసేస్తాము అని పిల్లలకి ఒక స్ట్రాంగ్ ఇన్స్ట్రక్షన్ ఇవ్వాలండి. అప్పుడు వాళ్ళు ఏంటంటే కొంచెం తిన్న చాక్లెట్ కొంచెం మిగిలిన పార్ట్ ఆ ట్రేలోనే పెడతారు. అప్పుడు ఆ క్రమ్స్ అవన్నీ దాంట్లోనే పడితే మనం ఆ ట్రేని క్లీన్ చేసేసుకుంటే మన పని ఈజీ అయిపోతుంది. లేకపోతే ఫ్రిడ్జ్లో ఎక్కడే వేరే షెల్ఫ్లో అయినా పెట్టేసి అదంతా అంటుకుపోతుంది, గిన్నెలు ఉంటాయి కాబట్టి ఫ్రిడ్జ్లో అవంతా స్టిక్కీగా అయిపోతుందండి. సో మనం ఇట్లా చేసుకోవటం వల్ల పని కూడా ఈజీగా అయిపోతుందండి మనది క్లీనింగ్. అండ్ ద థర్డ్ ఇంపార్టెంట్ టిప్ ఇస్ బయట నుంచి మనం ఫుడ్ ఆర్డర్ చేసినప్పుడు ఇట్లాంటి టొమాటో కెచప్ సాషెస్ వస్తూ ఉంటాయి కదండి, ఇవి వచ్చిన వెంటనే మనం దాని మీద బెస్ట్ బిఫోర్ డేట్ మెన్షన్ అయ్యి ఉంటుందండి. ఈచ్ అండ్ ఎవ్రీ సాషే మీద బెస్ట్ బిఫోర్ డేట్ మెన్షన్ అయ్యి ఉంటుంది. అది చెక్ చేసుకొని మిగిలిపోయిన ఈ సాషేస్ అంటే వాటిని స్టోర్ కూడా చేసుకొని మనం రీయూజ్ చేసుకోవచ్చండి. ఫుడ్ని వేస్ట్ చేయటం వల్ల ఎవరికి ఏది బెనిఫిట్ ఉండదు, కానీ అది రీయూజ్ చేసుకునేటప్పుడు డైరెక్ట్లీ అట్లా ఫ్రిడ్జ్లో పడేయకుండా ఒక కంటైనర్ పెట్టుకొని దాంట్లో పెట్టుకున్నామంటే మనకి ఈజీగా ఉంటుందండి తీసుకోవటానికి అండ్ చూడటానికి కూడా నీట్గా ఉంటాయి. ఏదైనా నీట్గా ఆర్గనైజ్ చేసుకుంటే ఇట్ లుక్స్ కళ్ళకి మంచిగా కనిపిస్తుంది అండ్ మనకి ఏ వస్తువు ఎక్కడుందో అర్థమవుతుందండి. అవసరమైనప్పుడు వెంటనే తీసేసుకోవటానికి ఉంటుంది. ఇలా పెట్టుకున్నామంటే వీ నో దిస్ ఇస్ ద డెసిగ్నేటెడ్ ప్లేస్ ఫార్ సాషేస్ అనేసి. ద నెక్స్ట్ ఇంపార్టెంట్ టిప్ ఇస్ మనం అందరం ఏదో ఒక రిలీజియస్ బుక్ చదువుతూ ఉంటాం కదండి. దేవుడి బుక్స్ అన్నవి కొంచెం కేర్ఫుల్గా పెట్టుకుంటే చాలా రోజులు మనకి అవి చెక్కు చెదరకుండా ఉంటాయి. నేను సాయి సచ్చరిత్ర ఈ బుక్ని ఆల్మోస్ట్ 10 years దగ్గర నుంచి నా దగ్గరే ఉంటుందండి. కాకపోతే రోజు చదవటం వల్ల ఏంటంటే వేర్ అండ్ టేర్ అయిపోతుంది బుక్ అన్నది. ఇది లోపల బుక్స్ పేజెస్ అంతా నీట్గానే ఉంటుంది, కానీ పైన అట్ట సర్ఫేస్కి టచ్ అవుతూ ఉంటుంది కాబట్టి అట్ట కొంచెం చినిగిపోయినట్టు అట్లా అయిపోతుందండి. అండ్ చినిగిన బుక్ ఏమో దేవుడి దగ్గర పెట్టకూడదు అంటారు. అందుకని నాకు అర్థమైన పద్ధతిలో నేను చేసింది ఏంటి అంటే ఒక బ్యూటిఫుల్ గిఫ్ట్ ర్యాపింగ్ పేపర్ తీసుకున్నానండి. దాంతో నేను సాయి సచరిత్ర బుక్ని ప్రాపర్గా కవర్ చేసుకున్నాను. అండ్ ఆన్ టాప్ ఆఫ్ ఇట్ మనకి ట్రాన్స్పరెంట్ ప్లాస్టిక్ షీట్స్ వస్తాయి, పిల్లల బుక్స్ కవర్ చేయటానికి అవి వస్తాయండి. సో వాటితో నేను మళ్ళీ ఆ ప్లాస్టిక్ షీట్ కూడా కవర్ చేసేసాను. సో
డబల్ ప్రొటెక్షన్ అన్నట్టు అయిపోయిందండి నా బుక్కి. ఈ బుక్ 10 ఇయర్స్ ఓల్డ్. సో అట్ట కొంచెం ఇటు అటుగా అయితే కొంచెం డ్యామేజ్ అవుతుంది. నాకు భయం వేసింది, మొత్తం చినిగిపోయిందంటే బుక్, చినిగిన బుక్ దేవుడి దగ్గర పెట్టద్దు అంటారు. కాబట్టి నేను ఈ బుక్ లైఫ్ని పెంచటానికి అనేసి ఇట్లా కవర్ చేసుకున్నాను. అండ్ చూడటానికి కూడా చాలా నీట్గా అనిపిస్తుంది కదండి, చాలా బ్యూటిఫుల్గా ఉంటుంది. మీరు మీ ఇష్టం వచ్చిన ప్రాపర్ గిఫ్ట్ ర్యాపింగ్ కవర్స్ ఉంటాయి కదండి, కొంచెం గోల్డ్, రెడ్, యెల్లో అలాంటివి కూడా తీసుకొని మీరు కవర్ చేసుకోవచ్చు. మీ బుక్ నీట్గా ఉంటుంది అండ్ పాడవదు అండ్ చినుగింది అన్న బాధ మీకు అసలు ఎక్కడా ఉండదు. నీట్గా ఇలా మన స్పిరిచువల్ బుక్స్ ఏవైనా చదివేవి ఇట్లా కవర్ చేసుకొని చదివితే వాటి లైఫ్ కూడా పెరుగుతూ ఉంటుంది అండి కొంచెం. సో ద నెక్స్ట్ ఇంపార్టెంట్ టిప్ ఇస్, నేను నా నాప్కిన్స్ అన్నీ, మనం ఇంట్లో యూజ్ చేసే నాప్కిన్స్ అన్నీ ఒకే చోట ఇట్లా ట్రే లాగా, నా దగ్గర ప్లాస్టిక్ ట్రే ఏది రెడీగా లేదండి, అందుకని ఇది కార్డ్బోర్డ్ మీద, టాయ్స్ మీద వచ్చిన కవరు, ఈ కార్డ్బోర్డ్ మీద పేపర్ వేసేసి నేను దీంట్లో అన్నీ ఒకే చోట పెట్టుకుంటున్నానండి. డిఫరెంట్ నాప్కిన్స్ యూస్ చేస్తాం, హ్యాండ్ టవల్స్, ఫేస్ టవల్స్, పెద్ద సైజు, స్మాల్ సైజు, కాటన్ నాప్కిన్స్. సో ఇవన్నీ ఒకే చోట ఇలా ఒక ట్రేలో పెట్టుకున్నామంటే అన్ని నాప్కిన్స్ అన్నీ ఒకే చోట ఉంటాయి అండ్ నీట్గా మనకి ఒక ఆర్గనైజ్డ్ స్పేస్ కూడా రెడీగా ఉంటుందండి. ఇదే షెల్ఫ్లో నేనేంటంటే టేబుల్ క్లాత్ కూడా అన్నీ పెట్టుకుంటాను, ఇంట్లో ఉన్న టేబుల్ క్లాత్స్ అన్నీ ఇక్కడే పెట్టేసుకుంటాను. సో టేబుల్ రిలేటెడ్ స్టఫ్ అంతా, అంటే టేబుల్ క్లాత్స్, నాప్కిన్స్, ఇవన్నీ ఒక షెల్ఫ్లో పెట్టేసుకుంటానండి. అలాగే మనం కిచెన్లో యూస్ చేసే ప్లాస్టిక్ స్పూన్స్ అండ్ ప్లాస్టిక్ క్లిప్స్, రబ్బర్ బ్యాండ్స్ అన్నీ సెపరేట్గా కంటైనర్స్లో స్టోర్ చేసుకుంటే మనకి ఈజీగా దొరుకుతాయండి వెన్ ఎవర్ వీ నీడ్ ఇట్. సో ఇలా ఆర్గనైజ్ చేసుకోవటం వల్ల మనకి ఇంట్లో ఎక్కువ ఎఫర్ట్ పెట్టకుండా ఇవన్నీ ఏ వస్తువు ఎక్కడుందో మనకు అర్థమైపోతుంది అండ్ పని తక్కువగా వీ కెన్ ఫినిష్ ఇట్ ఆఫ్. సో ఇవాల్టి వీడియో అయితే మీకు నచ్చిందని నేను అనుకుంటూ, ఇప్పుడు నేను ఇచ్చిన టిప్స్ అన్నిట్లో మీకు ఏ టిప్ చాలా బాగా నచ్చింది అని ప్లీజ్ కామెంట్. అండ్ ఇన్ కేస్ మీకు నా వీడియో నచ్చినట్టయితే ప్లీజ్ డూ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. You have a great day.